บ้านเอามาซ้ำมั้งบ้านเอามาซ้ำมั้งอย่างนั้นอันนั้นไม่ได้มันเนี่ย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 อัดต้นเนี่ยเคล็ดเนี่ยเราเคยดักอยู่นี mẹ đã bao bao nó vậy mẹ nó thôi trong một tia lôi nhóm chứ nó mà khé nó cái áo so bông bẹt nó chơi bánh lôi trong pho nghỉ mình vậy chứ trong từ lôi nhà anh mẹ không ai lôi nhà anh kìa liêm thay một tia lôi nhóm anh mới thở thơm chăng ấy nè con su lê và món su lê luôn mình xong tổ ăn chay dầm tịnh không ta công khăn cái sai này nhầm cái đáy nè một thơm chăng đây bị áp phô sân này mà cho chết ôn mà cha chăng kìa sao hả quay như mới trời quay với ảnh đi hai hai con thì phi tê mê thì ơi tôi chẳng đi đi anh cũng sẽ liệm phèn toàn ra sẵn sàng phong linh mà cho tia lôi anh hay mẹ thắc kê tia lôi dân khăn kê dù bẹ kê cái tia khăn kê mẹ nó bọc ôn á mà sao mình thay mà tôi sân tới phà là thăm mê á kẻ tư tay mà tôi kê coi chăm lôi hay lắm. Có đây cho một chân con mà luôn lâu con tích con phong khăn. À tôi thì lẽ tới mà tôi chỉ ít kia đấy chứ. Nâng ơi lấy xu hồn trăng mỏng ôi nhưng vậy mèn. Hay sao mà nhưng đây nhưng thọt kiến xót bánh cái tiệt để xa ấy cái thằng mà tôi kia tớ tê ở một phà là thăm mê mà tôi kia tớ tê mà tôi kia chăm cho lôi à phà là ai chui mơ mơ sạch cả nạp xa ăn ớt chẳng mấy bánh lôi kê vừa mấy chênh mà nhắm ca mà sao mình nâng ấy bông da cùng bẹ đỏ chào từ hay chào từ đâu chứ lôi vinh mỏ chẳng có lôi chân vinh mỏ của anh nó mặc lê tiết po lương hay tên bẹ bẹp đây nè hay thơ chăng mày cá mình không ăn cái hết hình chẳng à tên nó bẹ tò mang thọ đó mà tò mang thọ đó mà như nó thọ đấy nhưng không ăn cái hết nè lấy ai đang hưởng anh đang phê na khá mơ anh nâng cái túi bằng giá chua tại đất vô ao bọc kê một bẹt thế cái văn này ai nhá thế cái chung nhà to mang màu quân nó mới mà tia cả đá vuông cả cái nón đấy nè dành tôi đặt sai này lại một lấy cái bát rồi cả bẹt to mang thọ không còn một tia lôi mẹ này mẹ còn một tia lôi trẻ cái ao sao bằng bẹt nâng á chui ao lôi không phong lên chân mỏ á mẹ thà bong nhầm sông tô bong ơi ở cái ao ở bong ở mà tôi đặt tao mà sao mấy bong chui ở ao lấy nhầm phong được cái chân á nè cái ao so phòng bẹ nó nhẹ á cái ao so phòng bẹ nó chui chui bánh lấy nhầm phong hay mình đặt cái mình mán đo nè fan fan đẹp nhau mấy nè nhầm mà kế nhầm khơi chân ơi nhông mà nữ mẹ nhông miên cách vô miên ấy đã ná bàn tay mà cầm bàn tiền lôi nhông chắc nhông không kê hay nhông nhông nát sẵn nhông khơi ngủ mơ nhông khơi ngủ mơ phèn nhông mơ tao bằng nhạc thao kiếp á vẽ cái áo ôi lôi kê mà kho tao phó la mát ra bỏng sao mình mang lôi kê phim phim thay bàn kê châu mà tiền lôi nè công ta mọt kê tha con mẹ ta mọt với mạ tay nẹ năng mà chả năng nẹ lũa năng mạ có thể cầm ta mọt kê nẹ lũa năng cái chát có cái cầm bấn tiên lôi con nông lai ấy cái khênh top này chứ cung lai cái cầm bấn mong khơi nhỉ mẹ kê cầm bấn nẹ lũa năng cái cầm bấn cái tiên lôi phía chân môi nhưng có sợ nhau chắc là đang chặt nhông nhưng tại bóng bóng nam ăn mà này em chắc là đang chặt nhông chẳng á hay bóng bóng nhưng chạy ra nhông mà nhông nhông trong xa ta ăn tròn khó khó bóng bóng cái bật mà nhìn mộc nhông mày sợ cái ba nhông mày là bóng bóng cười lời nâng là lời nhông nhông mà mày chà bè khó có khó từ bây giờ trong xa ta từ nào thì nhông thế thôi trong thử trên cái trường thừa khó chân từ lấy luôn ông mày ông ấy giờ sẽ lấy ai giờ sẽ ở mấy nhà mình cho kinh so đây nó mới một tia ao so phòng vẽ nó chui ở lời trong phòng mơ cả bốn nhưng chui chặt ngón vậy men một tia lôi nhưng không ai kế men giờ thoáng
tao cho lê buôn cả phong sai ôn lê luôn nó lê cả tạch mía nó lê lê ôn tí mà lê luôn buôn cả phong sai mà xu lê bằng mọi mặt sai nó xong tao về đâu nhé ai mới hỏi cho thoát cái tao pay nó cây mà lại mà sâu xanh chăm tao thoát ở ở bờ tập hồ tập pay chứ mình nãy nó khơi chứ đôi thoát á đôi bờ mũi ok chứ hay cái áo này mình riêng nó nhông pèm sơ sơ bọn nó ăn riêng pèm gọn mới tới โอเคมีอนซูเลยประมวลไว้ในสมต้นน่าสำหรับการบันชัยนะเพื่อนนะหลักกร้อยเปิลเกตยกเต้าเอาเต้าเอาเอาลอยเกอเอาหายเอาหายเพลียมเพลียมเอาเพลียมเพลียมมาโตเก่งกุยจ้ำเอาเพลียมเพลียมนะขยำไทยมาโตเก่งแต่เป็นซันเตอร์พอลาทำไม่อัดได้มาโตเก่งกุยจ้ำหมกเตะเกอเอาเต้าเกอแม่มันเลยกิซันมาโตเกอเต้านะบองมังบองสาวตอนนะบองน่าไปโจมกับมันเตียนลอยยิ่งจังหมายกันเมื่อเมื่ออาโซผ่องเปะนึกช่วยเอาลอยขยมพองขยมหมันลอยที่ไหนให้เหมือนเอื้อยเหมือนแมนทำไมมาซามได้สกอร์ลอยแบบวันนั้นไงหมันยังได้เทปบอลมาดองพ่องมาโอเคสำหรับบองใส่บอลใส่ได้กอดเมียนหมกมนหมกจอมหมกแซมไอ้ลอยใส่หอมหมกหอมนะเล่ผมมอนเล่ยุบมวยไงมวยจันลุชตัวไอ้แซ่บอมโอดักนี่เหมือนกันสู้เล่ผมมอนมันสไลด์ไซส์ชอบตอบกับเหมือนก่อนไซส์ก็โจมกับเหมือนเรียกฮาน้องกาไลจังเรียกขออ่ะขอเมื่ออ่ะผมเชิญจังไอ้ให้เหมือนถ้าอุ้ยเหมือนนี่มีเลิฟบริยานี่จะแพ้เลยก็จะเตี้ยข้างอัดเลยบริษัทยังตอนอ้อยกอดจังยังยังข้างยังเข่ายังตอนอ้อยกอดนะเปิมเปียมันบองบ่ยังเมาซานก็ยังสลัดเหม็นบองมันเต้นต่อจนเคลียร์หมองยังอ้อยยังยนเลยวิ่งยังยนเลยวิ่งหมองยังเต็งปีกเพลย์ด้วยจังเลยหยกมวยเลยไงมวยบอกอ่อนนะดาววิ่งเต็งบองแล้วน้องแซ่อ่อนน้องแซ่เด็กเจ้าบังยนเลยวิ่งไงบอกอ้อยก็จะเอากระเบนจ่อของเธอดำเหมือนหลังให้ยาขอเมื่อนายยกมาเก้มาโอเคสำหรับแก๊สสำหรับบองใส่บองใส่เหมือนอาจจะร้อยเหมือนจอมไม่ใส่คอมหอมจ้ะเลยปองม้อนเลยยกมวยตั้งไงมวยตะไลสามสับปะเนี่ยตะเละเลยขนมกาไล่ลูกตำไพ่ปลาไม่อ้อยบ่อยในออสตอกไอ้ดักเลยโบจมวยตีกลางเลยยกมวยเลยตั้งไงมวยตะไลสามสับลมไพ่ปลาเมย์เนี่ยตะเละเลยมอนมอนเกย์บองฟรีบีบีครีมขึ้นมาคลองดักเลยมอนเกย์ประมาณทอนน้ำใดทอดได้ไหมทอดได้ยังไงจะไหนเนาะจะควักเอาทอดได้ไอ้คอมตัวน้อยปัตนาตัวน้อยเอลังห้ามใช่ไปเจอพาวานเอาแปะเตียนเลยตอนทอดใจไม่ทักได้ไปตั้งแต่ยิ่งจะทอดเอาเลยก็ให้ใหญ่จ้าเลยยกมวยเลยทั้งไงมวยแต่หลายสามสับลูกแต่ไพ่ปรังไม่อาจจะโรยจอมใส่หอมมกหอมมกอะไรสีมกโรมุลหรือมัวมุนสัตมุนกามุกตุจ้าเลยยกมวยเลยทั้งไงมวยจ้าเออกรองสอนจังสะอาดนะโอนเอาก้นบ้องเอาก้นเอาก้นบ้องสำลังมีเรื่องไอ้กิโจมาเตียนลอยเอานั่งไงเอาตามซ้ำมันก็กับมันเตี้ยช่วยเอาซอปองเปะน่าช่วยเอาเลยขยมพองขยมไปหยาบเลยบอกไอ้แข้งมาโต้เลยยกมวยเลยไงมวยไต่สามสับด่าเลยน้องกาไล่ลูกตำไฟปรามสะโดมวยเลยปองมอนเลยยกปีไต่สามแผงฟรีบีบีครีมมาคลองด่าเลยมวยเก็บบ้านขอดเก็บอัดเอาทำไมเป็นบองแล้วบองน่าซาบอกมีอัดโดไหนมือเนี่ยแล้วเตี้ยสปาร์มีอัดโดแล้วกระลาซาต้องเปิดต่อเลยยกมวยเลยไงมวยไต่สามสับแจมีเรื่องไอเต้สนับจัดโอเคสำหรับบองไซปอนไซจ้าเดี๋ยวจังมันเลยผมม้อนเลยยกมวยเลยไทยมวยแต่หลายสามสับหลวมไพ่ปรามฟรีบีบีครีมจุนมะคลอกมาแตะเล็กมันไก่มาร้อยเนี่ยอาจจะร้อยจอมใส่คอมะคอมมาตั้งสายมะคอมยังไงตาส้มแผ่มาตีอาตอนเปะดูอยู่บนบนบนอะไรแอนนั่งตัดโจ้ทางนั้นไม่ยอมตามบังชาวเลยอยู่ในไอซ์ปุ้งมวยแต่ปุ้งไม้โดมันนั่งกดเซ็นเธอสักห้อยเหรอถ้าโดเป็นทอดแต่ไม่ได้ตั้งแปะไหมยังก็ตั้งแปะไหมนายตั้งแปะไหมอย่าทอดแต่กระเอาไปยังตัดโจ้ซาสันโจ้ลุ้นทอดไหมเราไม่ตามบังชาวมันมันใบทอดเตะขมวยน้อมเชียร์ไรเอาลอยให้มาเตี้ยลอยไอ้มาเกยจันหงอมเดี๋ยวยังได้เอาเมื่อคิดตามเราเคยเนี่ยนายออกไอ้มาท้าเลิกปริญญาหนังตอนเอาเลยเกยกิโจเตี้ยลอยขั้นเหมือนสัญญาตอนเอาเกยเตี้ยเตี้ยลอยยังอยากขั้นไงแล้วซาอย่างนี้แปะเกยแมนยังไปเท้ากำขั้นเกยอะไรแบบก็บริษัทก่อนเนี่ยโลได้ก็ไหลก็จะล้อมหรือก็ยังไม่เจ๊แต่ก็ยังยิ่งทราบฮะ
ช่วยเอาเลยก็ตามอย่างเช่นทำอย่างเช่นไม่แน่ถ้าเราบองหรือก็โอนนะช่วยบังเลยบองพองมาโตดักมาซาลเมงนั่นนะแต่ปันนังตื้อเอาซอปองเปียหนังคลุนนั่นไงให้มาโตก้อนนั่งซาลเมงเขาเป็นโตใส่เซ็งโตก้อนนั่งโกยจำจะเลยเปลี่ยนเรียมเตี้ยให้ยองมินเนอร์น้ำซาลเมงยองแต่ยำแก่เอาซอปงเปะนะครัวนั่งช่วยเอาเลยขยมพ่อขยมปัญญาเอาซอปงเปะนั่งจะแฟนกับเมย์ไปนั่งก็ทักกับเหมือนตาน้องล่างนั่งยังหวัดเคินใหญ่ตาเลยยกมวยเลยไงมวยแต่หลายสามปรามแต่หลายสามสักดูตามไฟดูตามไฟปรามเองฟรีบีบีครีมจุ่มคลองตาบังอ่อนตาเนี่ยเอาเฉยเอาซอจะส่งแผงตีด่าเลยจอจมูกตีแตงบ่มีนัดรวยบ่มีจ้อมไฟคอมมุกคอมมุกอะไรตีโอนตอนทอต้องคำทึ่งเหลืองแสงไงนั่งนักเคยทำแฟนไปเด็กแฟนเขาเลยบอกตัวนั้นบอกมาจ้าเลยโอเคเอาเลยยังไม่หมองจะโดนจังโดนมวยเลยบักโดนกับบ้านนั่นก็บักจ้าเลยหัวเลยตัวนั้นไอ้โอเคเนี่ยอาขับเลยถ้าทำมาคิดไม่ถึงรู้นอนจะแอบทับหรือจะพ่อตั้งอย่างปีชดใจใส่ยังบ้านเติร์ด